เป็นพระคำหนึ่งที่ผู้ค้าได้ใส่หัวข้อบอกว่าเอิ้นให้ออกไป 오늘 제가 하나님 말씀을 함께 나누고자 하는 것은 말씀 가운데서 말씀하시는 부르시고 보내시는 말씀을 나누려고 합니다. ซึ่งจะนำเอาบุคคลบางบุคคลอยู่ในพระคัมภีร์เดิมที่จะมาแบ่งปันกับพี่น้องทั้งหลาย 특별히 또 구약에 보면 하나님께서 하나님의 사람들을 부르셔서 그들을 통해서 역사하시는 일들을 함께 나누려고 합니다. ซึ่งบุคคลเหล่านั้นพระเจ้าได้เอิ้นเขาได้ออกไปเฮ็ดภาระหน้าที่ที่พระเจ้ามอบมาให้แก่เขา 하나님 그들을 부르셔서 하나님이 그들에게 허락하신 일들을 감당하기를 원하십니다. ฉะนั้นบุคคลทำอิฐนี้ก็จะกล่าวถึงโมเสส 그래서 처음 인물로 모세를 나누고 싶습니다. เมื่อประชาชนอิสราเอลอยู่ที่ประเทศอียิปต์ได้รับความทุกข์ทรมาน 이스라엘 백성들이 애굽에서 고통 속에 살고 있었습니다. และถูกชาวอียิปต์ข่มเหงในฐานะที่เขาเป็นทาส 그들은 핍박과 박해를 받고 노예의 신분으로 고생하며 살고 있었습니다. ฉะนั้นประชาชนเหล่านั้นได้ภาวนาที่ทานต่อองค์พระผู้เป็นเจ้าขอพระองค์ได้ปลดปล่อยเขาที่จะออกจากประเทศอียิปต์ 그래서 이스라엘 백성들은 하나님께서 부르짖으면서 하나님 저희를 이 땅으로부터 내보내 주시고 저에게 자유를 주십시오라고 하나님께 부르짖었습니다. ฉะนั้นอยู่ในพระธรรมอพยพบทที่3ข้อ7ถึงข้อที่13และบท4ข้อที่10เนาะพระเจ้าได้เอิ้นเอาชายผู้หนึ่งชื่อว่าโมเสส 그래서 출애굽기 3장 7절로 13절 4장 10절에 보면 하나님이 하나님의 종을 부르셨는데 그가 바로 모세입니다. พระเจ้าเอิ้นเอาโมเสสที่จะไปอยู่ต่อหน้ากษัตริย์ฟาโรห์และกล่าวกับกษัตริย์ฟาโรห์ให้ปล่อยประชาชนอิสราเอลนั้นออกจากประเทศอียิปต์ 하나님은 모세를 부르셔서 바로 앞에 서게 하시고 바로에게 이스라엘 백성을 내보내라라고 말하라고 말씀하십니다. เมื่อพระเจ้าได้เอิ้นเอาโมเสสแล้วปฏิกิริยาของโมเสสที่มีต่อการทรงเอิ้นของพระเจ้า 하나님은 그렇게 모세를 부르셨지만 모세가 응답하는 자세는 또 이렇게 나타납니다. ซึ่งอยู่ในอพยพบท3ข้อที่11โมเสสได้กล่าวว่าเพิ่นเว้าบ่เก่งเนาะเพิ่นเป็นคนสามัญธรรมดา 하나님 그렇게 부르셨지만 모세는 출애굽기 3장 11절에서 저는 말을 잘 못합니다. 저는 그냥 보통 사람이고 일반적인 사람입니다. 능력이 없습니다. 그렇게 대답을 합니다. และอยู่ในบท4ข้อที่10นั้นเพิ่นบอกว่ายิ่งพระเจ้ากล่าวกับเพิ่นแห่งเว้าบ่ออกเว้าแบบเกะกะกะขอให้พระเจ้านี่เลือกเอาผู้อื่นใส่ผู้อื่นไปซะ 또 4장 10절에 보면 하나님 저 말고 다른 사람 더 똑똑하고 말 잘하는 사람을 내보내십시오. 그렇게 또 말을 합니다. และข้อ12พระเจ้าได้กล่าวกับโมเสสว่าเจ้าจงไป 그런데 12절에 보면 아니다. 네가 가라. 네가 가야 한다. 하나님은 응답을 하십니다. เพราะว่าเฮาอยู่กับเจ้า 내가 너와 함께 할 것이다 라고 말씀하십니다. ฉะนั้นเมื่อโมเสสเชื่อฟังพระเจ้าและเฮ็ดตามที่พระเจ้าได้เลือกได้เอิ้นเพิ่นออกไป 그래서 모세가 순종하고 주의 말씀에 응답할 때 하나님은 모세를 부르셔서 이제 그 일을 행하게 하십니다. โมเสสก็สามารถนำประชาชนอิสราเอลออกจากประเทศอียิปต์ได้ 그래서 모세는 하나님의 인도하심을 통해서 이스라엘 백성을 인도해서 애굽을 떠나 하나님이 허락하신 땅으로 나아가게 됩니다. ซึ่งพวกเขาก็จะเห็นว่าโมเสสใส่ไม้คอนเถาของเพิ่นเนาะไม้คอนเถาเก่าๆสามารถนำประชาชนอิสราเอลให้มีชัยชนะและก็ออกจากประเทศอียิปต์ 모세는 그 마른 지팡이 막대기 하나를 들고 하나님의 부르신 명령에 순종할 때 하나님은 모세를 사용하셔서 이스라엘 백성들을 그 이집트로부터 출애굽시키시고 하나님의 나라로 인도하십니다. และบุคคลที่สองคือ 두 번째 사람입니다. กิเดโอน 기드온입니다. พระเจ้าได้เอิ้นเอากิเดโอนเช่นเดียวกัน 하나님 역시 또 기드온도 그렇게 부르셨습니다. ให้ไปกอบกู้เอาชนชาติอิสราเอลที่ถูกการข่มเหงจากกองทัพเนาะของเมดิอัน 하나님은 또 네가 나아가서 미디안 백성에게 박해받고 있는 이스라엘 백성을 도우라 그렇게 말씀하십니다. เวลานั้นกองทัพอิสราเอลเป็นกองทัพที่อ่อนแอ 그때 당시 이스라엘 백성은 뭐 군대가 아니고 굉장히 연약한 그런 하나의 무리였습니다. เวลาที่เขาเลี้ยงสัตว์เวลาที่เขาปลูกฝังเมื่อเกิดลำต้นขึ้นมาแล้วกองทัพมิดิอันอามาเลกและชนเผ่าต่างๆอยู่แถวนั้นก็มาโจมตีเขา
มาทำลายเขาของของเขา 또 곡식을 기르고 또 이렇게 목축을 하는 그 이스라엘 백성들이 열심히 키우고 길러서 거둘 때가 되면 미디안이나 아말렉이나 주변에 많은 이방 족속들이 와서 다 뺏어갔습니다. ถ้าพวกเขาเบิ่งอยู่ในพระธรรมพวกผู้ปกครองบท6ข้อที่1ถึงข้อที่16พวกเขาจะเห็นเกี่ยวกับเรื่องนี้ 그래서 사사기 6장 1절부터 16절에 보면 그 말씀을 기록하고 있습니다. ฉะนั้นประชาชนอิสราเอลเมื่อได้รับความลำบากถือการข่มเหงเหล่านั้นแล้วเขาก็ภาวนาที่ทานกับองค์พระผู้เป็นเจ้า 그때 역시 이스라엘 백성들이 박해와 고난 속에 괴로움 당할 때 또 하나님을 향해서 간절히 울부짖습니다. และเขาขอให้พระเจ้านี้ได้โพดสวยเขาให้พ้นจากกองทัพมิดิอานอามาเลกและก็เผ่าต่างๆอยู่แถวนั้น 그래서 하나님 저희를 이 미디안과 아말렉과 이 많은 외부 종족의 그런 침략으로부터 저희를 구해 주십시오라고 하나님께 간구합니다. เขาจะมาเบิ่งปฏิกิริยาของกิเดโอนที่มีต่อการทรงเอิญของพระเจ้า 하나님은 그때 모세를 부르셔서 그렇게 가라고 말씀하실 때 이 모세가 아니고 기드온을 부르셔 말씀하실 때 기드온은 또 하나님에 대한 응답의 자세가 또 이렇습니다. อยู่ในผู้ปกครองบทที่6ข้อที่15นั้น 출애굽기 6장 15절 말씀을 보면 กิเดโอนได้ตอบองค์พระผู้เป็นเจ้าว่าตระกูลข้าน้อยนี้เป็นตระกูลที่อ่อนแอที่สุดในเผ่ามานาเซ 우리 종족은 므낫세 족속 중에 가장 연약하고 작은 종족입니다. 가족입니다. และข้าน้อยก็เป็นคนสำคัญหน่อยที่สุดในครอบครัว 그리고 또 우리 가족 중에서도 제가 또 아무런 의미가 없는 무게가 없는 연약한 존재일 뿐입니다. ให้พระเจ้าได้ใส่คนอื่นไปซะ 하나님 저보다 훨씬 나은 사람이 있습니다. 그들을 보내시죠라고 말합니다. แต่ในข้อที่16พระเจ้าได้กล่าวกับกิเดโอน 그런데 16절에 보면 하나님이 기드온에게 말씀하십니다. พระเจ้าได้บอกว่าเฮาอยู่กับเจ้า 내가 너와 함께할 것이다. 내가 너와 함께한다고 말씀하십니다. เจ้าจงไป 그러니 너는 가라. เฮาจะให้เจ้าต่อสู้กับกองทัพมิดิอานกองทัพอามาเลกและเผ่าต่างๆเหล่านั้นเหมือนต่อสู้กับคนคนเดียวเท่านั้น 네가 아말렉이나 미디안이나 기타 종족들과 싸울 때 네가 싸우는 싸움이 글쎄 한 명을 상대하는 것처럼 네가 싸울 수 있을 것이다. ฉะนั้นเมื่อกิเดโอนเสือฟังพระเจ้าและเฮ็ดตามที่พระเจ้าได้เลือกเพิ่นได้ใส่เพิ่นออกไป 그렇지만 이제 그때 그런 이전의 그런 자세를 떠나서 기도를 응답할 때 하나님께 순종하며 나아갑니다. ก็ได้นำไสยชนะมาสู่ประชาชนอิสราเอลในเวลานั้น 결국은 이스라엘 백성을 인도하는 놀라운 역사를 이루게 됩니다. เขามีไสยชนะต่อกองทัพมิดิอานอามาเลกและก็เผ่าต่างๆเหล่านั้น 그들은 미디안과 아말렉과 그 많은 종족들로부터 승리를 거두게 됩니다. และบุคคลที่สามคือเยเรมียา 그리고 세 번째 사람입니다. 그는 예레미야입니다. ในเวลาสมัยของเยเรมียานั้นประชาชนนี้ได้ปะทิมพระเจ้า 예레미야 시대 이스라엘 백성들은 하나님을 버렸습니다. 하나님을 떠났습니다. ผู้นำในเวลานั้นก็ได้ปะทิมพระเจ้าแม้แต่ผู้ทำหน่วยก็ผู้ทำหน่วยปลอมจำนวนล่วงลายที่เกิดขึ้นในเวลานั้น 그리고 이스라엘 백성이 왕도 하나님을 떠났고 또 하나님의 선지자들도 많은 선지자들이 거짓 선지자 하나님 편에 서지 않는 거짓 선지자들이 가득한 시대였습니다. ฉะนั้นพระเจ้าต้องการให้ประชาชนอิสราเอลนั้นได้กลับใจและกลับคืนมาหาองค์พระผู้เป็นเจ้า 그래서 하나님은 이스라엘 백성을 향해서 회개하고 돌아오라 내게로 돌아오라 그렇게 말씀하십니다. ฉะนั้นพระเจ้าก็ได้เอิ้นเอาเยเรมียา 그러던 중에 하나님은 예레미야를 부르십니다. ซึ่งอยู่ในพระธรรมเยเรมียาบทที่1นข้อที่4จนฮอดข้อที่10 그래서 예레미야서 1장 4절로 10절에 보면 그러한 내용들을 말씀하시고 있습니다. พระเจ้าเอิ้นเอาเยเรมียาให้ไปยืนอยู่ต่อหน้าประชาชนแล้วก็กษัตริย์ทั้งหลายในเวลานั้น 그래서 하나님은 예레미야를 부르셔서 네가 이스라엘 백성과 내 말에 순종하지 않는 왕들 앞에 서라 이렇게 말씀하십니다. ร่วมกับประชาชนที่ได้ปะทิมพระเจ้าไปนั้นเพื่อให้เขาได้กลับใจมาหาองค์พระผู้เป็นเจ้า 하나님을 떠난 이스라엘 백성들이 하나님께 돌아오게 하기 위해서 예레미야를 그들 앞에 세우고 말씀하십니다. แต่ว่าปฏิกิริยาของเยเรมียาที่มีต่อการทรงเอิญของพระเจ้า
그런데 또 이렇게 하나님이 부르셨는데 그 부르심에 대한 또 에레미야의 태도를 보면 ซึ่งอยู่ในข้อที่6เยเรมียาได้กล่าวกับองค์พระผู้เป็นเจ้าว่าใส่คนอื่นไปซะ 그래서 1장 6절에 보면 에레미야는 하나님 저는 말을 잘 못합니다. 저를 말고 또 다른 사람을 보내시죠. 그렇게 또 말을 합니다. เพราะว่าข้าน้อยยังนุ่มหน่อยอยู่ 저는 아직 어리고 보잘것 없습니다. บ่สามารถไปยืนอยู่ต่อหน้าประชาชนทางป 제가 วงได้ 어떻게 이스라엘 백성들과 그 왕들 앞에서 제가 어떻게 무엇을 할 수 있겠습니까? บ่สามารถไปยืนต่อหน้าพวกผู้ทำหน่วยได้ 그리고 물론 거짓 선자들이 많았지만 또 그 선자들 앞에 제가 서서 무엇을 어떻게 할 수 있겠습니까? บ่สามารถไปยืนอยู่ต่อหน้ากษัตริย์ได้ 또 왕 앞에도 설 수 없습니다. 저는 너무 어리고 연약합니다. แต่ว่าพระเจ้าได้ตอบเยเรมียาอยู่ในข้อที่7ถึงข้อที่10ว่า 그런데 하나님은 7절부터 10절에 보면 하나님께서 예레미야에게 말씀하십니다. อย่าว่าเจ้ายังนุ่มหน่อย 네가 아직 어리다고 말하지 말라. เจ้าจงไป 너는 가라. เพราะว่าพระคำขององค์พระผู้เป็นเจ้าได้บอกเยเรมียาว่าเฮาอยู่กับเจ้า 하나님이 내가 너와 함께한다라고 말씀하십니다. 아멘. ฉะนั้นพระเจ้าได้สัญญากับเยเรมียาว่าเมื่อเพิ่นไปนั้นเนาะพระเจ้าจะนำพาเยเรมียานี้ที่จะสามารถยืนอยู่ต่อหน้าประชาชนทั้งปวง 네가 나를 순종해서 내 부르심에 따라 움직이고 나아갈 때 내가 너와 함께하고 내가 그들 앞에 설 수 있도록 인도하겠다 말씀하십니다. ฉะนั้นอย่าย่านกลัวเพิ่นว่า 두려워하지 말라. เพราะว่าเฮาอยู่กับเจ้าปกป้องคุ้มครองเจ้า 내가 너와 함께하고 너를 지키고 보호하겠다고 말씀하십니다. และพระเจ้ายาเวห์ก็ได้เดมือของพระองค์แตะปากของเยเรมียา 그리고 하나님은 예레미야 입을 대고 말씀하십니다. และพระเจ้ายาเวห์ก็กล่าวกับเยเรมียาเบิ่งดูเฮากำลังให้ถอยคำของเฮาใส่เข้าไปในปากของเจ้า 그 입에 손을 대시고 여호와께서 내가 내 말을 내 입에 두었느니라 보라 내가 오늘 너를 여러 나라와 여러 왕국 위에 세워 내가 그들을 뽑고 파괴하며 파멸하고 넘어뜨리며 건설하고 심게 하였느니라 말씀하십니다. เพื่อเจ้าจะได้กล่าวในวันนี้เฮาให้อำนาจแก่เจ้าเนื้อประสาทและอาณาจักรทั้งหลาย 내가 오늘 너와 함께해서 너에게 능력을 주고 그 모든 이스라엘 백성과 그 모든 열방들 속에서 내가 힘을 너에게 능력을 주겠다고 말씀하십니다. เพื่อให้ทอนหักและหือทิมเพื่อให้ทำลายและโค่นล้มเพื่อให้ก่อสร้างและปลูกฝัง 예, 그들을 파괴하고 흩어뜨리고 세우게 하겠다 말씀하십니다. เมื่อเยเรมียาเสือฟังองค์พระผู้เป็นเจ้า 그때 예레미야는 하나님께 응답하고 순종하며 나아갑니다. แม้นว่าเพิ่นจะผ่านอุปสรรคต่างๆแต่พระเจ้าก็นำพาเพิ่นสามารถที่จะยืนอยู่ต่อหน้าคนที่มีอำนาจในเวลานั้นและประชาชนด้วย 사실은 하나님이 부르셔서 예레미야가 그 일을 감당하게 하시는 과정은 많은 어려움과 과정들을 겪습니다. 많은 일들이 있는데 그럼에도 불구하고 궁극적으로 하나님은 그 예레미야를 이스라엘 백성들 앞에 세우고 그 왕들 앞에 세워서 하나님의 사람으로 든든히 서서 하나님의 일을 감당하게 하십니다. และประชาชนและก็คนจำนวนหลายพอสมควรก็กลับคืนมาหาองค์พระผู้เป็นเจ้า 그래서 많은 백성들과 많은 그 사람들이 예레미야의 그 인도함을 통해서 하나님께로 돌아옵니다. และประการสุดท้าย 이제 마지막으로 네 번째 말씀을 드리겠습니다. พระเจ้าเอิญพวกเฮาทั้งหลาย 하나님은 이 시간 또한 우리를 그렇게 부르십니다. ให้ออกไปประกาศและสร้างสาวก 순종해서 나아가서 복음을 전하고 제자들을 세우라고 말씀하십니다. ซึ่งอยู่ในพระคำที่พวกเราได้อ่านไปคือมัทธิวบทที่28ข้อที่18ถึง20 우리가 함께 읽었던 마태복음 28장 18절로 20절에 말씀하십니다. พระเยซูคริสต์เจ้ายับเขามาไกลแล้วกล่าวว่าอำนาจทั้งหมดในสวรรค์และที่แผ่นดินโลกได้มอบให้แก่เราแล้ว 예수께서 나와 일러 이르시되 하늘과 땅의 모든 권세를 내게 주셨으니 그러므로 너희는 가서 모든 민족으로 제자를 삼아 말씀하십니다. เหตุฉะนั้นพวกเจ้าจงไปจงเฮ็ดให้คนทุกศาสตร์เป็นสาวก 너희는 나가서 모든 민족으로 제자를 삼으라. ให้เขารับบัพติศมาในพระนามแห่งพระบิดาพระบุตรและพระวิญญาณบริสุทธิ์เจ้า 그리고 그들은 아버지와 아들과 성령으로 세례를 받고 สั่งสอนเขาให้เสือฟังทุกอย่างที่เราได้สั่งเจ้าไว้แล้วนั้น 내가 너에게 분반 모든 것을 가르쳐 지키게 하라 말씀하십니다.
นี่แหละเฮาอยู่กับเจ้าทั้งหลายทุกๆวันจนสิ้นโลกนี้ 불지어다 내가 세상 끝날까지 너희와 항상 함께 있으리라 이렇게 말씀하십니다. เวลานี้พระเจ้าเอิญพวกเฮาทั้งหลาย 이 시간 역시 하나님이 동일한 말씀으로 우리를 부르십니다. ให้ออกไป 나아가라고 말씀하십니다. สร้างสาวก 제자를 삼으라고 말씀하십니다. แต่ว่าคำตอบของพวกเฮาแต่ละคน ที่ตอบสนองต่อการทรงเอิญของพระเจ้านี่ ก็อาจจะแตกต่างกัน 그렇지만 이렇게 부르시는 하나님 말씀에 대한 우리의 그 자세, 우리의 응답은 각각의 모습이 다양하고 모두 동일하지는 않습니다. บางคนก็สิตอบเหมือนกับโมเสส 어떤 사람은 모세가 응답하듯 또 응답할 것입니다. ข้าน้อยเป็นคนสามัญธรรมดา 저는 뭐 보통 평민이고 일반적으로 말도 잘 못하는 사람입니다라고 말할 수 있습니다. เว้าบ่เก่ง 저는 말 잘 못해요. บางคนก็จะเป็นเหมือนกิเดโอน 어떤 사람은 기드온과 같을 수도 있습니다. ตระกูลข้าน้อยเป็นตระกูลอ่อนแอในเผ่ามานาเซ 우리 집안은 아주 보잘것없는 집안이에요. 유나의 문하세 종족 중에 별 볼 일 없는 집안이에요. 제가 어떻게 그 일을 하겠어요? ข้าน้อยเป็นคนสำคัญหน่อยที่สุดในครอบครัว 저는 저의 가족 중에서 가장 의미 없고 보잘것없는 존재에 불과합니다. บางคนก็จะตอบเหมือนกับเยเรมียา 어떤 사람은 예레미야처럼 말할 것입니다. ข้าน้อยยังหนุ่มหน่อยอยู่ 저는 아직 어리고 어린아이라 말할 줄 모릅니다. แต่ให้พวกเขาชื่อคำหนึ่งไว้ที่พระเจ้าได้กล่าวกับบุคคลสามคนนี้ 그렇지만 우리가 정말 기억할 것은 하나님이 이 세 사람에게 말씀하셨던 그 말씀을 꼭 기억해야 합니다. และก็กล่าวกับพวกเขาเช่นเดียวกันว่า 그들에게 말씀하셨던 그 하나님 이 시간 역시 동일하게 우리에게 말씀하고 계십니다. จงไป เพราะว่าเฮาอยู่กับเจ้า 가라 내가 너와 함께한다. 아멘. ฉะนั้นเมื่อพระเจ้าใส่เฮาออกไป พระองค์รับผิดชอบชีวิตของพวกเฮา 우리가 하나님의 말씀을 순종해서 나아갈 때 하나님 우리의 생명과 생애와 우리의 삶을 지키십니다. พระองค์บ่ได้ปล่อยพวกเฮาให้เฮ็ดงานของงานขององค์พระผู้เป็นเจ้าโดยกำลังหรือว่าโดยตัวคนเดียวของเฮา 하나님은 그리고 우리를 보내시고 우리에게 힘을 주시고 능력을 주시고 감당할 수 있도록 인도하십니다. พระองค์อยู่กับเฮา 하나님 우리와 함께 계십니다. เมื่อเฮาออกไป 우리가 주님의 말씀에 순종해서 나아갈 때 พระองค์บ่ปะทิมพวกเฮาแน่นอน 우리를 버리거나 우리를 그대로 고아처럼 내버려 두지 않습니다. ฉะนั้นพระองค์จึงสัญญากับพวกเฮาอยู่ในที่นี้ว่า นี่แหละเฮาอยู่กับเจ้าทุกวันจนสิ้นโลกนี้ 내가 너희와 항상 함께하리라. 내가 다시 오는 그날까지 함께하리라. 주님은 말씀하십니다. ฉะนั้นปฏิกิริยาของเฮาการตอบสนองของเฮาต่อการทรงเอิญขององค์พระผู้เป็นเจ้านั้น 그렇다고 하면 주님께서 부르셔서 우리에게 그렇게 말씀하시는데 그 말씀에 대한 응답은 우리가 어떻게 할 것입니까? แม้นว่าเฮาจะตอบสนองต่อพระองค์อย่างใดก็ตาม แต่พระองค์สัญญากับพวกเฮาแล้วว่า พระองค์อยู่กับพวกเฮา 우리의 응답이나 우리의 자세가 어떨지라도 하나님은 우리에게 말씀하시기를 너와 함께하고 너를 인도하고 너를 붙들고 너와 동행하리라 말씀하십니다. ฉะนั้นบทเรียนสำหรับพวกเฮาในมื้อนี้ 이제 말씀을 맺겠습니다. เมื่อพระเจ้าเอิญเฮาออกไป พระองค์รับผิดชอบชีวิตของพวกเฮาทั้งหลาย 하나님께서 우리를 부르셔서 하나님의 일을 향해서 순종하며 나아가게 할 때 하나님 우리를 책임지시고 보장하십니다. พวกเฮาจะเบิ่งอยู่ในพระธรรมมาระโกบทที่10ข้อที่28ถึงข้อ30 하나님 말씀 마가복음 10장 28절로 30절에 보면 이렇게 말씀하십니다. เปโตรเนาะซีโมนหรือว่าเปโตรได้กล่าวกับพระเยซูคริสต์เจ้าเบิ่งแม่พวกเฮาได้สละหมดทุกอย่างและติดตามพระองค์มา 베드로가 여자와 이르되 보소서 우리가 모든 것을 버리고 주를 따랐나이다. พระเยซูคริสต์เจ้าก็กล่าวกับเปโตรว่าถ้าเจ้าได้สละพ่อแม่อายเอ๋ยน้องลูกบ้านเฮือนไหนาเพราะเห็นแก่เฮาและเห็นแก่ข่าวประเสริฐ 네가 나와 복음을 위해서 집이나 형제나 자매나 어머니나 아버지나 자식이나 전토를 벌인 자는 โลกนี้ท่านจะได้รับตอบแทนห้อยเท่า 이 세상에서 집과 형제와 자매와 아버지와 자식과 전토를 100배나 받되 ทั้งจะถือการข่มเหงด้วย 그 안에 물론 박해를 겸하여 받고 โลกหน้าท่านจะได้ชีวิตนิรันดร 내세 영생을 받지 못할 자가 없느니라. ฉะนั้นพระองค์บ่ลืมในสิ่งที่เฮาเฮ็ด 하나님 우리가 주님을 향해서 순종하며 행한 모든 것
전혀 잊지 않으십니다. พระองค์บ่ลืมในการเสือฟังของพวกเฮา 우리의 순종을 주님을 잊어버리지 아니하십니다. ทุกอย่างที่เฮาเฮ็ดเพื่อพระองค์ 우리가 주님을 향해서 행한 모든 것들을 주님이 기억하십니다. เฮ็ดตามพระองค์ 주님을 따라 순종했던 것들입니다. พระองค์ตอบแทนเฮา 주님은 분명히 우리 응답하시고 보응하십니다. ในโลกนี้ 이 세상에서 และในสวรรค์ด้วย 하나님이 우리에게 허락하신 천국에서. ฉะนั้นบทเรียนอันที่สอง 두 번째입니다. 결론. ให้พวกเฮาได้ฮู้ว่ามนุษย์นี้ต้องการพระเจ้า 모든 사람은 하나님이 필요합니다. ฉะนั้นคริสเตียนพวกเฮานี้บ่ควรที่จะละเลย 그렇다라고 하면 우리 특별히 크리스찬들 하나님의 부르심에 เพราะว่าหลาย 포기하거나 머물거나 머뭇거리거나 불순종하면 안 됩니다. เพราะว่าหลายคนที่ตายจากโลกนี้ไปโดยที่ยังบ่ฮู้จักกับพระเยซูคริสต์เจ้าเลย 만약에 하나님을 알지 못하고 이 세상을 떠나면 그들은 하나님과 상관없는 곳으로 가게 됩니다. เมื่อเขาบ่ฮู้จักกับพระองค์เขาบ่มีพระองค์จากโลกนี้ไปเขาก็ต้องลงไปใส่บาปใส่กรรมของเขาอยู่ที่นรกอเวจี 하나님을 모르고 이 세상을 떠난 그들은 결국은 하나님과 관계없는 지옥 형벌불에 들어가게 됩니다. พระเยซูคริสต์เจ้าเสด็จมาในโลกนี้ก็เพื่อทุกๆคนอยากให้ทุกคนนั้นได้พ้นจากนรกได้พ้นจากบาปกรรมและได้ไปอยู่กับองค์พระผู้เป็นเจ้าอยู่ในสวรรค์ 예수님 이 땅에 오신 이유는 이 땅의 모든 사람들이 그 지옥의 저주와 지옥의 형벌과 그런 모든 저주로부터 사탄의 저주로부터 구원받고 천국에 가고 하나님과 함께 영원히 삶을 살길 원하셔서 주님 이 땅에 오셨습니다. ฉะนั้นเป็นหน้าที่ของพวกเฮาทั้งหลายพระองค์เอิ้นพวกเฮาทั้งหลายให้ออกไปที่จะนำคนเหล่านั้นให้กลับคืนมาหาองค์พระผู้เป็นเจ้า 그래서 이제 저희는 주님 말씀에 순종해서 나아가고 주의 말씀을 전하고 그들 제자를 삼고 그들이 하나님의 사람으로 세례를 받고 그리고 그들이 천국을 소유하는 백성이 되게 할 것입니다. เราจะอธิษฐานขอบคุณพระเจ้านำกันสำหรับพระคำของพระองค์ 기도하겠습니다.